전자레인지에 돌리면 영양소 3배 되는 의외의 음식 3가지. 전자레인지에 돌리세요. 전자레인지 돌렸더니 영양소가 3배로 늘었다고요? 전자레인지로 조리할 때 오히려 영양소가 3배 이상 증가하는 놀라운 음식 3가지를 지금 바로 알려드립니다. 가운데 황금 복돼지를 빠르게 2번 누르시면 지금보다 더 많은 행운들과 재물들이 찾아오실 겁니다. 첫 번째, 고구마. 전자레인지에 돌리면 전분이 부드럽게 젤라틴화돼 소화력이 올라갑니다. 두 번째, 브로콜리. 삶으면 영양소가 다 빠져나가지만 전자레인지로 가열하면 설포라판, 비타민C 보존율이 최고입니다. 세 번째, 토마토. 리코펜은 생으로 먹으면 흡수가 잘 안 되지만 전자레인지로 가열하면 흡수율이 올라갑니다. 이젠 무조건 생으로만 먹지 마세요. 전자레인지가 더 건강할 수 있습니다. 이외에도 더 많은 건강 정보들을 알고 싶으시다면 구독과 좋아요 꼭 부탁드립니다.